సేవా కార్యక్రమాలు ఇంకా ఫోటోలతో సహా చూసాం. ఒక్క సంవత్సరంలో మీరు అన్ని కార్యక్రమాలు చేయడం, ఇంతమంది సభ్యులు చేరడం చాలా సంతోషించదగిన విషయం. మళ్ళా వచ్చే సంవత్సరం దీనికి డబుల్గా మీరు సభ జరుపుకోవాలని, ఈ కార్యక్రమాలన్నీ నిర్విఘ్నంగా సాగాలని, మీరు భవిష్యత్తులో కనీసం సగం మందన్న పెద్ద వ్యాపారవేత్తలుగా ఎదగాలని మనందరినీ కూడా కోరుకుంటున్నారు. ఇంతమంది ఓనర్స్ చేస్తున్నారు, వాళ్ళ దగ్గర పనిచేస్తూ పథకాలం దాకా పనిచేయాలని కూడా వాళ్ళ దగ్గర వృత్తి నేర్చుకుని అనుభవం కొనాలని డెవలప్ చేయాలి. ముఖ్యంగా ఎక్కువగా ప్రతి ఒక్కరూ ప్రతి కుటుంబంలో ఏం చేయాలనేది మామూలుగా అవసరం కాబట్టి ఎంతో మంది మెకానిక్లు అవసరం అవుతున్నారు. అందువల్ల మీరు కష్టపడి పనిచేయాలి. తోటి వారికి సహాయపడటమే నిజమైన సామాజిక సేవ అని, అలాంటి వారే ఈ అసోసియేషన్లో ఉండడం చాలా సంతోషంగా ఉందని కార్పొరేటర్ ఆనం రమణి రెడ్డి చెప్పారు. అందరం కలిసికట్టుగా ఉంటేనే ఏదైనా సాధించుకోగలమన్నారు. ఏసీ మెకానిక్స్ని సహాయం చేయడం, గాంధీ జయంతి నాడు వృద్ధాశ్రమానికి ఆశ్రమానికి వెళ్ళిపోయి వాళ్ళకి పండ్లు పలహారాలు, వృద్ధులకి దుప్పట్లు, అవసరాలు ఇవన్నీ కూడా తీర్చడం. కార్తీక మాసం అప్పుడు వనభోజన కార్యక్రమాలు, మరియు అందరూ కూడా అలసిపోయి ఉంటారు. జీవితంలో వృత్తిపరంగా ఇంకా ముందుకు పోవాలంటే ఆటలు ఉండాలి. ఈరోజు ఈ స్థాయికి నేను వచ్చానంటే కేవలం పట్టుదల, క్రమశిక్షణ, ఎదుటి వారిని గౌరవించడం, వీటిలో ప్రతి ఒక్కరు నేర్చుకోవాలి. మనం వెళ్ళే కస్టమర్లు అనేక రకాలుగా అనేక ఆలోచనలతో ఉంటారు. వాళ్ళని నేర్పించగలిగితే మనం 100% ఈ పనిలో సక్సెస్ సాధించగలవాలే తప్ప వెనకడుగు వేసేదానికి అవకాశం ఉన్నదని చెప్పి కూడా ఈ సభాముఖంగా తెలియజేస్తుంది. ఈ కార్యక్రమంలో ఎస్ నరసింహారెడ్డి, సూరిశెట్టి నరేంద్ర, రమేష్ కుమార్, సింగంశెట్టి మురళీమోహన్ రావు, వెంకటేశ్వర్లు, భాష, గోపి, రసూల్ తదితరులు పాల్గొన్నారు. భారతీయ జనతా పార్టీ విధి విధానాల వల్లే